చెప్పబోయే వీడియో ఏంటంటే మన టచ్ ఫోన్స్ కొంటాం. టచ్ ఫోన్స్ కొని 10,000, 12,000, 15,000, 20,000 పెట్టుకుంటాం. ఆ ఫోన్ కింద పడినప్పుడు టచ్ అనేది కీపాడ్ అనేది కింద పని చేయకపోవడం జరుగుతుంది. దాని దాని ద్వారా మన ఫోన్ ఆపరేటింగ్ ఉంటుంది కింద బటన్స్తోనే ఆధారపడి. అప్పుడు అలాంటి టైంలో మనం ఏం చేయాలి? సెల్ ప్యాడ్ చూపెట్టి రిపేర్ చేసుకుని వాళ్ళకి ఎంత ఇవ్వడం, బేరం ఆడి ఎంత ఇవ్వడం అలా చేస్తాం. అలా కాకుండా అలా లేకుండా మనం సొంతంగా మనం ప్లే స్టోర్లోకి వెళ్ళి వెళ్ళిన తర్వాత సాఫ్ట్ కీ హోమ్ బటన్, బ్యాక్ బటన్, సాఫ్ట్ కీ హోమ్ బ్యాక్ బటన్ అని ఉంటుంది. టైప్ చేయండి, దాన్ని ఇన్స్టాల్ చేసుకోండి, ఓపెన్ అవుతుంది. దీన్ని ఇట్లా ఓపెన్ చేయడానికి ఇలా ఉంటుంది. మనం ఈ కింద ఉన్న ఆప్షన్స్ అంటే దీంతో ఆపరేట్ చేసుకోవచ్చు. సైజ్ ఎంత అన్నది చిన్న వేసుకోవచ్చు, పెద్ద వేసుకోవచ్చు. సైజు మనకి దీన్ని లెఫ్ట్ సైడ్ పెట్టుకోవచ్చు, రైట్ సైడ్ పెట్టుకోవచ్చు. నేను ఈ విధంగా పెట్టుకున్నాను. దీనికి ఇలా బ్యాక్గ్రౌండ్ గీయచ్చు. బాటమ్ రైట్, ఇట్లా రైట్ బటన్, లెఫ్ట్ బటన్, టాప్ బటన్ ఉంటుంది. ఇచ్చిన సెట్టింగ్స్ అడ్వాన్స్ అనుకోండి. వెళ్ళినాక సాఫ్ట్వేర్ కీ హోమ్ బటన్ ఆన్ చేయండి. ఆన్ అయిపోయింది. ఒక్క నిమిషం లాక్ చేయండి. ఇది టాప్లో చూసాం కాబట్టి టాప్కి వచ్చింది. సారీ, టాప్, లెఫ్ట్, రైట్, బాటమ్, కింద బాటమ్ అని క్లిక్ చేయండి. బాటమ్ అని క్లిక్ చేస్తే బాటమ్ వచ్చేసండి. సెట్టింగ్స్లోకి వెళ్ళి మళ్ళీ సాఫ్ట్ కీ బ్యాక్ బటన్ క్లిక్ చేయండి. వస్తుంది, ఇలా వచ్చేసి కింద ఈ విధంగా. దీన్ని కలర్ సెట్ చేసుకోవాలంటే సెట్ చేసుకోవచ్చు. ముందు నేను బ్యాక్ బటన్ సెట్ చేశాను. ఇప్పుడు ఈ విధంగా చేసుకోవచ్చు. ఇట్లా ఇలా ఈ విధంగా మీరు బ్యాక్ బటన్ యూజ్ చేసుకోవచ్చు. ఒకవేళ టచ్ పనిచేయకపోతే, కింద బటన్స్ పనిచేయకపోతే ఈ విధంగా దీన్ని యూజ్ చేసుకోవచ్చు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మా ఛానల్ వచ్చేసి లేటెస్ట్ టెక్నాలజీ ఛానల్. సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.